พี่น้อง หลังจากแพ้วพราวแพ้คดีเรื่องดินดอนตอนหญ้าเรื่องบ้านอยู่จังหวัดยโสธร ศาลเพิ่นก็มีคำสั่งให้โจทก์ ก็คือทีมงานของแพ้วพราวล่ะ โจทก์และบริวารออกจากพื้นที่ เป็นเหตุให้หม่องพักหม่องเซาศิลปินต่างๆ มันก็สิบ่มี ก็สิเกิดปัญหาในจักหน่อยเนาะ ลาวก็เลยว่าผู้ใดสิอยู่นำแม่ก็อยู่เด้อ ผู้ใดบ่อยู่ก็บ่เป็นหยัง สัญญาที่เขียนไว้นั่นเป็นโมฆะ ปล่อยให้ทุกคนเป็นอิสระได้ พะนะว่า บัดนี้น้องแอน หทัยรัตน์ก็มาขอลาลง พี่น้องเอ๋ย แพ้วพราวก็เลยมาโพสต์ว่าจังซี่ล่ะ วันนี้เป็นวันที่น้องแอนทำงานกับวงแพรวพราวแสงทองเป็นวันสุดท้ายนะคะ เพราะด้วยเหตุส่วนตัวของน้องและภาระทั้งครอบครัวทั้งคุณแม่ก็บ่ค่อยสบาย จึงขอลาลง พะนะว่า ทางแพ้วก็บ่มีข้อขัดข้อง บ่มีปัญหาหยัง เพราะหลังจากที่เกิดปัญหาในเรื่องของบ้านที่พักที่ยโสธร แพ้วก็ได้บอกทุกคนแล้วว่า หากใครมีงานที่ดีกว่า มีอนาคตที่ดีกว่า ก็ขอให้ทุกคนสามารถลาจากวงได้ โดยไม่มีข้อผูกมัดใดๆ เพราะสัญญาทุกฉบับให้เป็นโมฆะ ว่าซั่น คืนอิสระให้กับทุกคน แต่ถ้ามีผู้ใดมีความประสงค์ว่าอยากสิไปต่อ ทางเฮาก็สิดำเนินการไปต่อจนว่าจบฤดูกาล ยินดีและน้อมรับคำตัดสินของน้องๆ และขอให้น้องๆ ประสบความสำเร็จทุกเส้นทาง โชคดีนะคะน้องแนน ว่าซั่นว่า น้องแนนมาลา ก่อนหน้านี้ลาวก็บอกแล้วล่ะ ผู้ใดสิไปก็บ่ว่า ผู้ใดสิอยู่ก็สิพาเฮ็ดจนจบฤดูกาลพุ้นละ ก็เข้าใจน้องๆ ซุผู้ซุคนอยู่ ว่าซั่นว่านั่นน่ะ บัดนี้น้องแนนก็ถือพวงมาลัยมาลาลาว ลาวก็เขียนอีก บัดนี้พี่น้องเอ๋ย วันนี้เป็นวัน โอ้ น้องแอนเด้อ บ่แม่นน้องแนน วันนี้เป็นวันที่น้องแอนทำงานกับวงแพรวพราวแสงทองเป็นวันสุดท้าย เคารพการตัดสินใจของน้องด้วยความเข้าใจ ขอบคุณสำหรับทุกความทุ่มเทและความทรงจำที่ดีๆ ที่มีร่วมกัน ขอให้เส้นทางต่อจากนี้เต็มไปด้วยความสุขความสำเร็จ โชคดีทุกก้าวเดินนะคะน้องแอน ว่าซั่นว่า น้องแอนนี่เป็นผู้มากด้วยความสามารถ เทิงเวทีลาวก็เต็มที่พี่น้องเอ๋ย บ่มีกัก สุดยอด ผู้ใดก็ยอย่องว่าลาวสุดยอดพี่น้องเอ๋ย แล้วบัดนี้ลาวมาลาลงเนาะ เขาก็มาอวยพรให้ลาวโชคดี แล้วก็มาให้กำลังใจแพ้วพราวว่าสู้ๆ เด้อ เพราะว่าช่วงนี้ปัญหารุมเร้าเนาะ เทิงปัญหาส่วนตัว ปัญหาดราม่านั่นดราม่านี่ ปัญหาที่พักก็บ่มีให้ลูกน้อง เนื่องจากว่าก็ต้องคืนเพิ่นไปพี่น้องเอ๋ย โอ้ย หลายปัญหารุมเร้าพี่น้อง ลาวก็เลยประกาศเลย ผู้ใดอยู่ก็อยู่ ผู้ใดไปก็ไป เพราะว่าน้องแอนก็ออกมาชี้แจงบัดนี้ว่า ลาวบอกว่ามื้อนี้เป็นวันสุดท้ายที่ทำหน้าที่เป็นศิลปินบนเวทีแพรวพราวแสงทอง หนูมีความจำเป็นและเหตุผลส่วนตัวที่บ่ได้อยู่จบฤดูกาล ก็ตามที่แม่แพ้วเพิ่นได้ชี้แจงไปนั่นละ ก็ขอโทษ แล้วก็ยอมรับผิดในอันส่วนที่บ่สามารถอยู่จนจบฤดูกาลได้ เพราะว่าเฮ็ดให้หลายคนผิดหวังในตัวหนู ว่าซั่นว่านั่นน่ะ บัดนี้ก็สิเป็นศิลปินอิสระ เป็นศิลปินฟรีแลนซ์แล้วบัดนี้นะ ก็ขอบบุญขอบคุณแม่แพ้ว ขอบคุณขอบคุณแม่ยุ้ย ขอบคุณขอบคุณบอสซัน หลายผู้หลายคนนั่นละที่อยู่ร่วมกันมา ผู้อยู่ก็มีชัย ผู้ไปก็มีโชคเนาะ ธรรมดาชีวิตคนเฮาก็ต้องมาทำมาหากินพี่น้อง ดิ้นรนเพื่อความอยู่รอด ก็เป็นกำลังใจให้เด้อ ทั้งน้องแอนผู้สิไป และเป็นกำลังใจให้ผู้สิอยู่ทั้งวงแพรวพราวพร้อม สู้ต่อไปซั่นล่ะเนาะพี่น้องเอ๋ย ชีวิตยังอยู่ต้องสู้ต่อไป เสียงเงินคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ